ఒక అక్క నాకు ఫోన్ చేసింది. ఫోన్ చేసి, అయ్యా నా బిడ్డకి బాగా జ్వరంగా ఉంది, ఒక 500 కావాలని అడిగింది. నేను నాతో పాటు మా సీఎండిఎఫ్ అధ్యక్షులు మట్టి ప్రసాద్ గారు వస్తాను. ఏం ప్రసాద్? మట్టి ప్రసాద్, సీఎండిఎఫ్ తెలంగాణ అధ్యక్షుడు. వాళ్ళ ఇంటి పేరు మట్టి. తను ఒక దళితుడు. బిఎంపీ పార్టీ ఖమ్మం జిల్లా అధ్యక్షుడు, సీఎండిఎఫ్ మా తెలంగాణ అధ్యక్షుడు. ఆయన మొహంకెళ్ళి చూసి నవ్వాడు. ఎందుకంటే అంతకుముందే రోడ్డు పక్కన మామూలుగా చెట్ల కింద అన్నం పెడుతుంటారు కదా, ఆ చెట్టు కింద కూర్చొని భోజనం చేస్తా ఉన్నాం. మేము చేసినప్పుడు ఫోన్ పే నుంచి పంపిద్దామని చెప్పి ఫోన్ నుంచి కొడితే 329 రూపాయలు మాత్రమే ఉన్నాయి, ఇది ఫెయిల్డ్ అని వస్తుంది. ఆవిడ 500 అడిగింది, ఎట్లా పంపిస్తామంటే నేను ఏమన్నానంటే, నా దగ్గర 329 ఉన్నాయి, అన్నం తింటున్నా, ఆవిడకి 500 రూపాయలు అవసరమై నాకు ఫోన్ చేసిందంటే ఎంత కష్టంలో ఉంది అని చెప్పి నేను వేరే వాళ్ళ దగ్గర తీసుకున్నాను. ఆయన మీ ముఖం చూసి ఎందుకు నవ్వేం తెలుసా? మనమే స్కానర్లు అడిగి వేరే వాళ్ళని అడిగే బాపత్ర అంటే ఈమెన్ మనల్ని అడుగుతుందని మీకు ఒక విషయం చెప్పనా అన్న, నేను ఒక విషయం చెప్పనా, ఒక మంచి ప్రయత్నం కోసం ప్రయత్నించేటప్పుడు, ఒక మంచి పని కోసం ప్రయత్నించేటప్పుడు పంచభూతాలు సాయం చేస్తాయి. తప్పకుండా సృష్టికర్త సాయం చేస్తాడని మేము నమ్ముతాం. తప్పే ఉందన్నా.